ఓం శ్రీమాత్రే నమః. సౌందర్యలహరి 100వ స్తుతి. ప్రదీపజ్వాలాభిర్దివసకర నీరాజన విధిః సుధాసూతేశ్చంద్రోపల జలలవైరర్ఘ్యరచన స్వకీయైరంభోభిः సలిలనిధి సౌహిత్యకరణం త్వదీయాభిర్వాగ్భిస్తవ జనని వాచాం స్తుతిరియం. ప్రదీపజ్వాలాభిర్దివసకర నీరాజన విధిః సుధాసూతేశ్చంద్రోపల జలలవైరర్ఘ్యరచన స్వకీయైరంభోభిः సలిలనిధి సౌహిత్యకరణం త్వదీయాభిర్వాగ్భిస్తవ జనని వాచాం స్తుతిరియం. ప్రదీపజ్వాలాభిర్దివసకర నీరాజన విధిః సుధాసూతేశ్చంద్రోపల జలలవైరర్ఘ్యరచన స్వకీయైరంభోభిः సలిలనిధి సౌహిత్యకరణం త్వదీయాభిర్వాగ్భిస్తవ జనని వాచాం స్తుతిరియం. ఇతి శ్రీ శంకర భగవతః కృతౌ సౌందర్యలహరి. ఓం శ్రీమాత్రే నమః.